잠깐 얘들아, 너네도 배에서 꾸르륵 물소리 나본 적 있지? 이거 생각보다 흔한 일이야. 첫째, 소화 과정에서 음식이랑 공기 섞이면서 나는 거고, 둘째, 밥 빨리 먹거나 껌 씹으면 공기 삼켜서 그런 거래. 셋째, 배고프면 위장이 알아서 움직이면서 소리 나고, 넷째, 과식하거나 소화 안 되면 장이 난리 나고, 다섯째, 과민성 대장 증후군일 수도 있으니까 자주 그러면 병원 가봐. 이 소리 줄이려면 천천히 먹기, 껌 빨대 줄이기, 밥 먹고 바로 눕지 말기, 규칙적인 식사, 소화 잘 되는 음식 먹기. 근데 말이지, 이 소리 자체는 대부분 정상이라 걱정 안 해도 돼. 근데 통증까지 있으면 꼭 병원 가자.